메리 크리스마스 좋아! 오늘 밤엔 철야 근무다! 아, 쉿! 다른 동료들에겐 비밀로 해줘! 메리 크리스마스 요즘 굴뚝으로 드나드는 산타라는 악당이 출몰한대 메리 크리스마스 모두가 사랑과 축복을 느낄 수 있는 크리스마스가 되기를 오호호호호호 좋은 크리스마스 되시오 해피 뉴 크리스마스 이것도 아니란 말이오 메리 크리스마스 혼자 크리스마스를 보내는 것도 나쁘지 않아 메리 크리스마스 우와, 산타는 어디서 뭐 하는 거야? 내 선물! 언제까지 기다려야 해? 메리 크리스마스 메리 크리스마스 하늘을 나는 서슴? 그런 건 어린애도 안 믿겠다 즐거운 성탄절 보내 우와, 즐거운 성탄절 보내 메리 크리스마스 산타는 있어 이해하기 어려운 형태로 존재할 뿐이야 메리 크리스마스 메리 크리스마스 호호호호 메리 크리스마스 벽난로 앞에 앉아 따뜻한 코코아를 마시자고요 메리 크리스마스 올해는 화이트 크리스마스가 되었으면 좋겠네요 메리 크리스마스 네? 사실 산타는 없다고요? 메리 크리스마스 빨간 코달린 사슴이라 꽤 귀엽네 메리 크리스마스 거기 산타 선물을 내놓지 못할까? 메리 크리스마스 메리 크리스마스 다냥 미안 잊어줘 크리스마스에 다들 대기실에 있어 메리 크리스마스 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 트리 장식할 때 나도 불러줘 메리 크리스마스 이리 온 우리 귀여운 루돌프 메리 크리스마스 메리 크리스마스 산타도 불사의 존재인 걸까요? 메리 크리스마스 메리 크리스마스 루돌프의 코는 왜 빨간색일까요? 혹시 폭탄? 혹시 폭탄? 메리 크리스마스 메리 크리스마스 이 녀석 굴뚝으로 들어가려는 걸 잡았어 응? 산타라고? 아직도 산타를 믿어요? 하늘을 나는 사슴이요? 날개가 있나요? 고맙습니다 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 배수 고맙습니다 기준